హలో ఆ, రికార్డులు పెట్టుకోరా, చిట్టినే కూడా పెట్టుకో రికార్డులు. నువ్వు తిట్టు మామూలుగా ఆయన పంపిస్తా ఇంకా మరి ఏం మరి ఇయ్యవారా? అవురా, నీకు ఒక మాట విని ఇచ్చిన, నేను ఎందుకు ఇచ్చిన చెప్పు. అదే అన్న ఇప్పుడు నా పానలు నీకు ఇచ్చి నేను వేరే అడుక్కో అన్న, చెప్పు, నువ్వే చెప్పు మరి. అది వాస్తవని ఇప్పుడు పనికి నీకేదా పని వాళ్ళకు పానలు అవసరం, నీకు ఎందుకు ఇచ్చినా నేను మర్యాదకి ఇచ్చిన. ఎందుకంటే మనోడు ఎప్పుడైనా పని చెప్పు తింటాడు, పోని ఎవరికి అవుతుంది. మొన్న పాన పోతే కూడా సపరేకున్నా, నువ్వు ఇయ్యానా లేదా? నువ్వు తీసుకోవాలి, పని చేయాలి, మళ్ళీ తెచ్చి మనకి ఇవ్వాలి. ఇక నువ్వు వారం రోజులు నువ్వే ఉంచుకున్నాక నాకు అవసరం ఉండి ఇప్పుడు నేను ఎవరిని అడగాలి చెప్పు. ఇవాళ ఇక అద్దని 11 వరకు రాకుంటే కొనిస్తా. ఇక నువ్వు కొనిస్తావో నువ్వేం చేస్తావో, నాకు ఇవాళ మాత్రం పానలు కావాలి, ఇక నీ ఇష్టం.